붙이고 떼고 붙이고 떼고 내 맘대로 물이 없어도 거짓말처럼 매끈하게 붙는 햇빛 다가림 손베트 붙이는 즉시 강한 햇볕과 자외선을 확실히 막아주는 효과 그럼에도 바깥이 환하게 잘 보이는 놀라움 시야를 가리지 않아 답답함 제로 창문도 마음껏 내리고 올릴 수 있는 편리함 햇빛 다가림 손베트 흡착기로 겨우 고정시키는 햇빛 가리기와는 차원이 다른 효과 접착제나 물 뿌리지 않고도 차 유리에 착 순식간에 마술처럼 붙는 손베트 매끈하고요 유리창을 여닫는데 전혀 문제가 없습니다 거기다 꽉 막혀 보이지 않는 햇빛 가리기와는 완전히 다릅니다 그냥 속이 다 시원합니다 꿈인가요? 사용 후에 그냥 떼세요 아무 자국도 남지 않습니다 이대로 접어서 파우치에 넣고 대중교통이나 렌터카 이용할 때도 얼마든지 사용할 수 있습니다 수천번 떼었다 붙였다 할 수 있는 신기한 햇빛 가리미 썸베트 썸베트로 피부를 상하게 하는 자외선 걱정 이제 끝내세요 강한 햇빛 뜨거운 잔 노화의 주원인 자외선 모두 로우 붙이고 떼고 붙이고 떼고 내 맘대로 햇빛 다가림 썸베트 파도판 공기 배출 구조의 신소재로 기포를 빠르게 배출하면서 유리와 완전 결착 매끈하게 밀착되는 썸베트 차단 썬팅 효과로 자외선 차단력 98.8% 수백 수천벌을 뭉치고 구겨도 다시 원상 복원되는 마술같은 신소재 썸베트 찢어짐 노우 놀라운 고강도 착착 접어서 보관 파우치에 써 렌트카나 대중교통 이용 중에도 갖고 다니면서 편리하게 사용 오케이 장갑도 끼고 긴팔도 입고 그랬는데 원하는 곳에다 붙였다 뗐다 이젠 해를 싹 가려주니까 너무 편해요 주차해둔 차량 뜨거운 온도로 힘드시죠? 썸베트 대형을 유리에 붙여만 두면 햇빛 차단 쾌적해지는 효과 빛유리에 붙여도 오케이 한쪽으로만 새카맣게 탔었죠 그런데 이젠 썸베트 붙이니까 엄청 시원하고요 얼굴이랑 팔이 흉하게 타지 않아서 너무 좋아요 100% 국내 기술 메이드 인 코리아 세계 38개국 수출에 빛나는 하나툴스에서 직접 연구 개발 숙수 오줌 필름 구조 썸베트 블랙 컬러 두 장 그린 컬러 두 장 잠깐 주차 시 차량 온도를 낮춰주도록 앞유리 빛유리용 대형 썸베트 와인 컬러 두 장 더 차량 양옆 4뒤까지 풀케어하는 6장 구성의 소감 파우치 대형 중형을 더 총 8.5두를 과격적인 가격 2만 9천 8백원 2만 9천 8백원 지금 빨리 전화주세요 피부 노화의 주범 자외선 신문지 붙이고 흡착키로 햇빛 가르게 붙이고 이것저것 해봤지만 지저분하고 자꾸 떨어지고 신통지 않으셨죠 이제는 썸베트 단 하나면 끝! 끝입니다 붙였다 뗐다 신나게 수백 수천번을 하셔도요 처음 그대로 반영구적이니까 필요한 곳에 얼마든지 쓸 수 있고요 자외선 차단을 확인받았으니까 안심하고 쓰실 수 있습니다 특히나 착착 접어서 파우치에 쏙! 휴대 간편 보관 간편 아예 있는 집에서는 더더욱 필수품이고요 운전할 때마다 햇빛 심하게 그을려서 걱정했던 분들도 꼭 준비하세요 썸베트! 첫째 확실한 차단 효과 파도판 공기 배출 고조의 신소재로 깃불을 빠르게 배출하면서 유리와 완전 결착! 물이 없어도 매끈하게 밀착되는 썸베트! 차단 선팅 효과로 자외선 차단력 98.8% 바깥 풍경이 시원하게 잘 보이는 썸베트! 청문도 마음껏 내리고 올릴 수 있는 편리함! 장골이 운전하시는 분들에게도 썸베트! 썸베트 덕분에 여름 내내 운전 오래해도 거찰 타지 않고 너무너무 시원하고 편합니다 둘째! 붙였다 뗐다 내 맘대로 붙이고 떼고 붙이고 떼고 내 맘대로 필요에 따라 얼마든지 옮겨 붙이는 썸베트! 썸베트 덕분에 시원시원하게! 땀띠 날까 걱정되는 아기! 이제 방글방글 웃겠죠? 위에 묻힐 물검출 테스트 완료로! 아이가 있는 곳에서도 늘 안심 사용! 창문을 열 수도 없고 밖이 보이지도 않고 답답했는데 이젠 착 붙이면 되고 해도 잘 가려지고 너무 좋아요! 셋째! 놀라운 원상 복원력! 수백, 수천번을 뭉치고 구겨도 원상 복원되는 반영부적인 썸베트! 언제든 필요할 때 꺼내서 렌터카 대중교통 이용 시에도 편리하게 사용! 오케이! 썸베트 블랙 컬러 2장! 그린 컬러 2장! 잠깐! 주차시 차량 온도를 낮춰주도록 악유리, 뒷유리용 대형 썸베트 와인 컬러 2장 더! 차량 양 옆, 앞 뒤까지 풀케어하는 6장 구성의 고강 파우치! 대형 중형을 더! 총 발전 모드를 파격적인 가격! 29,800원! 29,800원! 지금 빨리 전화 주세요! 붙이고 떼고! 붙이고 떼고! 내 맘대로! 물이 없어도 거짓말처럼 매끈하게 붙는 햇빛 다가림! 솜베트! 붙이는 즉시 강한 햇볕과 자외선을 확실히 막아주는 효과! 크롬에도 바깥이 환하게 잘 보이는 놀라움! 시야를 가리지 않아 답답함 제로! 창문도 마음껏 내리고 올릴 수 있는 편리함! 햇빛 다가림! 솜베트! 차단 선팅 효과로 자외선 차단력 98.8%! 수백, 수천 벌을 뭉치고 구겨도 다시 원상 복원되는 마술 같은 신소재! 솜베트! 주차해둔 차량 뜨거운 온도로 힘드시죠? 솜베트 대형을 유리에 붙여만 두면 햇빛 차단! 쾌적해지는 효과! 핵유리에 붙여도 OK! 100% 국내 기술! 메이드 인 코리아! 세계 38개국 수출에 빛나는 하나툰스에서 직접 연구 개발! 특수 오줌 필럼 구조! 장거리 운전하시는 분들에게도 솜베트! 땀띠 날까 걱정되는 아기! 이제 방글방글 웃겠죠? 류의 물질 불검출 테스트 완료로! 아이가 있는 곳에서도 늘 안심 사용! 언제든 필요할 때 꺼내서 렌터카 대중교통 이용 시에도 편리하게 사용! OK! 솜베트 블랙 컬러 2장! 그린 컬러 2장! 잠깐! 주차시 차량 온도를 낮춰주도록 앞유리, 뒷유리용 대형 솜베트 와인 컬러 2장 더! 차량 양 옆, 앞 뒤까지 풀케어하는 6장 구성에 고관 파우치 대형 충영을 더! 총 8조 모드를 파격적인 가격! 29,800원! 29,800원! 지금 빨리 전화주세요!